우선 오늘 사무엘하 6장의 1절과 2절을 먼저 읽어드리겠습니다. 사무엘하 6장 1절과 2절입니다. 같이 한번 읽으시면 어떨까요? 1절, 2절 같이 읽겠습니다. 시작. 다윗이 이스라엘에서 뽑은 무리 3만 명을 다시 모으고 다윗이 일어나 자기와 함께 있는 모든 사람과 더불어 바알레 유다로 가서 거기서 하나님의 궤를 메어오려 하니 그 궤는 그룹들 사이에 좌정하신 만군의 여호와의 이름으로 불리는 것이라. 하나님께서 저희들 가운데 이렇게 좌정하신 만군의 여호와의 이름으로 좌정하신 이 은혜는 저희들이 감당할 수 없는 그런 은혜입니다. 오늘은 시세에 대한 말씀을 잠깐 드리고 여기 사무엘하 6장에 나타나 있는 그런 법궤를 중심으로 해서 예배를 어떻게 드릴까 하는 말씀을 이 사무엘하 6장에 있는 말씀에서 찾아서 우리가 교훈을 얻는 그런 시간을 갖도록 하겠습니다. 우리 성도님들께서도 매일매일 쏟아지는 그런 이제 뉴스를 접하게 될 때 어떤 마음이 드시나요? 마음이 두려운 마음이 생기십니까? 매일매일 전해지는 소식이 전쟁 소식이죠. 러시아가 전쟁을 일으켜서 전 세계가 여러 면에서 이렇게 곤란을 당하고 있는 때에 또 이스라엘과 팔레스타인 무장단체가 또 전쟁을 일으켜서 온 세계가 어수선한 그런 때에 살고 있습니다. 어제 저녁 뉴스에 보니까 이 이스라엘과 팔레스타인 이런 문제가 이제 그 나라의 문제만 되는 게 아니고 전 세계에 있는 나라들에서 어떤 나라는 이스라엘을 지지하고 어떤 단체는 또 하마스를 지지하고 우리나라는 그래도 친 이스라엘이죠. 이스라엘을 지지하고 북한은 또 팔레스타인을 은근히 지지하는 그런 장면을 이렇게 보게 될 때 전 세계가 이 작은 나라 때문에 전 세계가 이렇게 나눠지는 것 같은 어떤 세계 전쟁이 촉발될 것 같은 이런 위기감을 우리가 느끼고 살고 있습니다. 이런 일들이 왜 벌어지느냐? 이것은 하나님의 계획 속에 있는 것을 우리가 성경을 통해서 알 수가 있습니다. 성경에 기록한 대로 앞으로 일어날 그런 큰 전쟁에 대해서 성경에 기록하고 있습니다. 곡과 마곡의 전쟁이라든지
우리 성도님들이 잘 알고 계시는 아마겟돈 전쟁이라든지 이러한 전쟁들이 다 7년 대환란 안에 일어나는 그런 전쟁들인데 그게 요즘 이슈가 되고 있는 이스라엘과 관계가 있습니다. 또 그 주위에 이슬람 국가들과 관계가 있습니다. 이렇게 전쟁이 일어나는 이유는 하나님의 계획 편에서 볼 때 이스라엘을 회개시키기 위한 그런 목적이 있습니다. 왜냐하면 이스라엘은 하나님의 백성으로서 예수님을 십자가에 못 박혀 죽인 그런 사람들입니다. 이렇게 세월이 많이 흘러 내려오고 있지만 그러나 이스라엘은 회개하지 않고 있습니다. 그러니까 하나님께서는 지금 이러한 서론에 불과한 시작에 불과한 것을 우리가 보고 있습니다마는 아마도 앞으로는 더 큰 그런 전쟁들이 계속해서 일어나게 될 것이라고 생각이 됩니다. 너무 완악해요. 이스라엘이 너무 완악합니다. 이런 예수님을 십자가에 못 박여 죽인 이런 죄뿐만이 아니고 아마도 도덕적으로도 가장 세계에서 타락해 있는 부패해 있는 나라가 이스라엘 나라인지도 모르겠습니다. 이게 굉장히 참 아이러니한 일이기도 합니다만 하나님의 백성이고 하나님의 율법이 주어진 그런 백성 아닙니까? 그런 나라인데 전혀 그런 기색은 그런 흔적은 보이지 않을 만큼 극도로 타락해 있는 그런 나라가 이스라엘입니다. 이스라엘 나라의 그 가장 사람들이 많이 모여 살고 있는 텔아비브에는 동성연애자들이 25%가 된다고 해요. 엄청난 숫자입니다. 전 국민적으로 보면 10%가 동성연애자다 이렇게 통계가 나와 있습니다. 여러분 아십니까? 세계에서 가장 큰 퀴어 축제, 동성연애자들을 위한 그런 가장 큰 축제가 매년마다 이스라엘에서 열리고 있습니다. 수십만의 동성연애자들이 모여서 그렇게 이제 대회를 가지고 있습니다. 이것은 아마 하나님을 향한 이런 그 발악 최후의 발악 이런 것처럼 느껴질 만큼 이렇게 부패해 있고 악해져 있는 그런 나라가 이스라엘입니다. 그러니까 전혀 회개할 그런 기미가 보이지 않는 그런 상황에 지금 있습니다. 그렇기 때문에 하나님께서 성경에 말씀하신 대로 이 이스라엘은 지금 흩어져서 1948년 5월 14일 날 이게 회복을 해서 이스라엘 나라가 건국이 다시 되기는 했습니다만은 그러나 지금 이제 회복이 된 게 아니에요, 이스라엘 나라가. 근데 하나님의 말씀에는 이스라엘 나라가 이렇게 흩어졌다가 모여서 이제 회복할 것에 대해서 말씀을 하고 있습니다.
그런데 이스라엘이 회복하는데 그냥 회복하는 게 아니죠. 이스라엘이 지금 그 깨닫지 못하고 있는 그런 죄악을 깨닫고 하나님 앞에 회개해야, 그래야 이스라엘 백성들이 회복이 되기 때문에 성경에 있는 그런 기록대로 아마 이스라엘과의 그런 전쟁은 계속해서 더 심화 될 것이고 결국은 그 큰 전쟁으로 이렇게 전개되게 된다 하는 것은 그 성경에서 피할 수 없는 그런 사실인 것 같습니다. 저희들이 그러한 이제 이야기를 들을 때 그 사실은 그런 지금 말씀드리는 성경이 기록한 그 전무후무한 이런 전쟁들, 이런 전쟁들은 7년 대환란 때 일어나는 그런 전쟁들이라고 성경에 기록이 되어 있습니다. 그러니까 우리는 그때 없는 때예요. 우리는 그때 없는 때예요. 그러니까 환란이 뭐 7년 대환란 말에 뭐 이루어진다고 하더라도 그래도 7년 전에 7년 대환란이 7년이니까 7년 전에 예수님은 공중에 강림을 하시게 되고 그리스도의 피를 믿는 사람들이 모두 다 휴거해서 주님을 맞게 될 것입니다. 올라가게 될 거예요. 그러니까 데살로니가 서에 이렇게 우리에게 말씀하고 있습니다. 데살로니가 후서 2장에 있는 말씀을 보시면 형제들아 우리가 너희에게 구하는 것은 우리 주 예수 그리스도의 강림하심과 우리가 그 앞에 모임에 관하여 영어로나 또는 말로나 또는 우리에게서 받았다 하는 편지로나 주의 날이 이르렀다고 해서 쉽게 마음이 흔들리거나 두려워하거나 하지 말아야 한다는 것이라. 누가 어떻게 하여도 너희가 미혹되지 말라. 먼저 배교하는 일이 있고 저 불법의 사람 곧 멸망의 아들이 나타나기 전에는 그날이 이르지 아니하리라. 이 3절에 있는 말씀은 이 환난 중간에 일어나는 그런 일을 여기 이렇게 기록을 해놓고 있습니다. 그래서 우리에게 말씀하시는 것은 이런 소식이 들리죠. 마태복음 24장에도 뭐 난리와 난리의 소문을 들을 것이라고, 그것뿐만이 아닙니다. 전염병에 대한 그런 그 소식, 또 지진에 대한 소식, 뭐 2, 3일 전인가요? 충청도에서 또 지진이 일어났습니다. 서울에 이쪽에 사는 우리들은 그걸 느끼지 못했는데, 그런데 그 충청도 지역에 사는 사람들은 뭐 큰 피해는 없습니다만은 그렇게 흔들리는 그런 것은 이제 경험을 했겠습니다만, 이런 일들이 계속해서 이렇게 일어나고 있기 때문에 이런 이야기를 들을 때 쉽게 마음이 흔들리거나 두려워하거나 하지 말아야 한다는 것이라 그랬습니다. 그러니까 두려워하거나 그렇게 할 이유가 없다 하는 것이죠. 왜 그럴까요? 왜 그럴까요? 우리 교회는 7년 대환란에 들어가지 않기 때문에 그래요. 교회는 특별한 거예요. 그 이스라엘의 그런 역사들이 뭐 처음서부터 끝까지 성경에 기록되어 있지 않습니까? 천년 왕국까지 기록이 되어 있습니다. 천년 왕국은 그야말로 하나님께서 이스라엘을 완전히 전적으로 회복하시는 그런 때가 천년 왕국이라고 우리가 생각할 수가 있습니다.
그런데 교회는 하나님께서 비밀로서 교회를 부르시고 그리스도의 신부로 삼으시고 그리스도께서 공중에 강림하실 때 7년 대환란 전에 잘 아시는 대로 성도들은 죽은 자들이 먼저 일어나서 부활해서 올라가게 되고 또 살아남아 있는 우리도 변화해서 그리스도를 맞기 위해서 공중으로 끌려 올라간다. 이것을 휴거라고 이야기를 합니다. 그렇기 때문에 두려워하거나 마음에 동심하거나 이럴 이유는 없다 하는 거예요. 오히려 이런 일을 볼 때 우리는 우리 주님이 이제 가까워 왔다 하는 것을 우리가 더 마음에 이렇게 가깝게 느껴지잖아요. 그러니까 주님을 만날 날이 더 가까워지는 것이죠. 그러니까 두려움보다는 오히려 얼마 안 있으면 이제 빨리 주님이 오시겠구나. 그러면 이제 우리가 만나서 이렇게 공중으로 끌어올려 짐을 당하겠구나 하는 것을 우리가 생각을 하게 될 때 우리는 마음에 오히려 이제 기쁜 마음을 우리가 갖게 되는 것이죠. 우리에게 이렇게 말씀하고 있습니다. 데살로니가 전서 5장에 보면 그 전에 5장으로 가보겠습니다. 다만 이제 주님이 오실 때 중요한 것은 우리가 언제 주님이 오셔도 사실은 오늘 저녁에 오신다고 해도 내일 아침에 오신다고 해도 지금 그 상황에서는 전혀 이상할 게 없는 시대에 살고 있는 거예요. 오늘 저녁에 오실지도 모르고 내일 아침에 오실지도 모르고 지금 이 상황이 그런 거예요. 그러니까 더 우리가 보지 않아도 그렇습니다. 그래서 다만 이제 여기에 권면하신 말씀이 있습니다. 5장 4절에 보면 형제들아 너희는 어둠에 있지 아니하며 그날이 도둑같이 너희에게 임하지 못하리니 도둑까지 임하는 건 아마도 그 이스라엘 사람들이 환난 기간 동안에 이제 믿어야 하기 때문에 아주 극도로 고난을 겪어야 이스라엘이 회개를 하게 될 것이라서 그래서 그런 아마겟돈 전쟁이라든지 이런 것을 통해서 이스라엘로 하여금 이제 회개하게 하기 위한 그런 것인데 우리는 5절에 보니까 너희는 다 빛의 아들이요 그랬습니다. 낮의 아들이라 우리가 밤이나 어둠에 속하지 아니하나니 그러므로 우리는 다른 이들과 같이 자지 말고 오직 깨어 정신을 차릴지라. 정신을 차려야 되죠. 주님께서 오실 때 우리의 그런 그 모습이 어떻게 나타날 것이기 때문에 그렇습니다. 자는 자들은 밤에 자고 취하는 자들은 밤에 취하되 우리는 낮에 속하였으니 정신을 차리고 믿음과 사랑에 호심경을 붙이고 구원의 소망의 투구를 쓰자. 하나님이 우리를 세우심은 노하심에 이르게 하심이 아니요 오직 우리 주 예수 그리스도로 말미암아 구원을 받게 하심이라. 예수께서 우리를 위하여 죽으사 우리로 하여금 깨어 있든지 자든지 자기와 함께 살게 하려 하셨느니라. 그러므로 피차 권면하고 서로 덕을 세우기를 너희가 하는 것 같이 하라. 피차 권면하라 하는 말씀이에요. 그러니까 어둠에 있고 또 잠자고 있는 그런 성도들에게 그런 영혼들에게 피차 권하라는 겁니다. 주님 오실 때가 가까워왔지 않느냐. 우리가 정신을 차리고 있다가 주님을 만나야 되지 않겠느냐. 이러고 서로 권하라는 거예요. 그래서 잠자는 가운데서 깨우고 그래서 깨어있는 가운데서 주님을 만나게 되도록 이렇게 하라고 권면을 하고 있습니다.
제가 오늘 또 사무엘하 말씀을 드릴 말씀이 있어서 수요일 날 사실은 그 사무엘하 6장을 이제 말씀을 했는데 배경 설명을 너무 오래 하다 보니까 드릴 말씀을 다 이제 못 드린 것 같아서 오늘 드리려고 합니다. 이 예배는 매우 우리에게 중요한 것이기 때문에 그렇습니다. 이스라엘을 말씀을 드렸습니다만 이스라엘이 이제 솔로몬 성전, 그 다음에 스룹바벨 성전, 또 7년 대환란 동안에 또 성전이 또 있고 또 천년 왕국의 성전이 또 있어요. 우리가 생각할 때, 이제 그 유대인들도 다 예수 그리스도를 알고 또 예수 그리스도께서 우리 죄를 다 속죄하기 위해서 이렇게 십자가에 돌아가시고 부활하신 이런 사실을 다 아는데 왜 천년 왕국에 성전이 나타나고 또 제사장들이 또 나타나고 제사 드리는 것이 또 나타나고 왜 그럴까? 상당히 궁금한 일이잖아요. 그런데 이스라엘이 이제 예수 그리스도를 알고 난 다음에 회개하고 알고 난 다음에 그 이스라엘이 자기 나름대로 어떻게 하는 거예요? 예수 그리스도를 기념하는 거예요. 기념하는 거예요. 그러니까 이제 구약 시대에도 이스라엘 백성들은 그 예수님을 몰랐잖아요. 근데 하나님께서 말씀하신 그런 짐승을 잡아서 이렇게 피를 내서 이렇게 드리는 그런 그런 제사를 말씀을 하셨잖아요. 그래서 구약 시대 사람들은 하나님께서 그렇게 계획하신 그런 피의 제사, 그것을 어떻게 보면 상징하는 그런 짐승의 제사, 그것을 행한 것을 구약 시대 사람들로 하여금 하나님의 뜻을, 하나님의 그런 구원 계획을 믿었다고 보시는 거죠. 그러니까 짐승을 잡아서 구약 시대 사람들이 죄를 용서받는 게 아니고 짐승의 피로 죄사함 받는 건 없는 거죠. 어떻게 짐승의 피로 그 죄가 용서가 되겠습니까? 그런데 그게 아니라 구약 시대 사람들도 믿음으로 구원을 받은 거죠. 앞으로 오실 메시아에 대한 그런 믿음, 그것을 상징하는 이런 제사, 이런 것을 통해서 이제 구원을 받은 것이잖아요. 그러니까 이 유대인들은 회개하고 예수님을 알았다고 해도 하나님을 진정으로 예배하고 예수 그리스도의 죽음과 부활에 대한 것을 이렇게 예배드리는 이런 것이 없었잖아요. 없었어요. 그러니까 그들의 방법대로 천년 왕국에서 예수 그리스도를 기념하기 위해서 이렇게 제사를 드리게 되는 것입니다. 우리는 달라요. 예수님께서 잡히시던 전날 밤에 떡을 가지사 축사하시고 이것은 너희를 위하는 내 몸이다. 그래서 이것을 행하여 나를 기념하라. 이렇게 예수님이 친히 제정하신 것이에요. 또 피도 마찬가지고. 그러니까 하나님의 교회 가운데 이러한 예식은 매우 중요한 그런 예식이에요. 주님이 친히 제정하시고 부탁하신 그런 예식이기 때문에 그렇습니다. 침례도 마찬가지죠. 침례도 마찬가지예요. 그래서 하나님께서는 구약시대 사람들이 성전에서 제사 드리고 할 때 거기에 하나님이 임재하시고 하나님께서 이스라엘 사람들을 만나 주시는 그런 장소, 그런 게 성막이고 성전이고 거기에 짐승의 제사가 있었고 그렇잖아요. 그렇듯이
하나님께서 우리 교회로 우리를 부르셔서 교회에 주신 그런 예식이 딱 두 가지예요. 하나는 주의 만찬이고 하나는 침례이고. 그래서 모든 교회에서 이 예식을 행하고 있는 것입니다. 형식이라고 볼 수 없어요. 형식이라고 볼 수가 없습니다. 하나님께서 제정해서 우리에게 지키라고 명령하신 것이기 때문에 그렇습니다. 근데 이 사무엘하 6장에서 다윗이 이렇게 수레에다가 또 어깨에 메고 이렇게 해서 이제 법궤를 옮겨오는 그런 장면에서 우리가 드리는 그런 예배의 그런 모습, 그것을 우리가 이렇게 교훈적으로 받을 수 있다고 생각합니다. 오늘 세 가지만 제가 말씀을 드리려고 합니다. 하나는 뭐냐 하면 6장 1절에서부터 12절까지의 그 제사는 실패한 거예요. 법궤를 모셔오는 일에 실패한 겁니다. 왜냐하면 너무 하나님의 말씀대로 하지 않았고 여러 가지 그런 이유가 있겠습니다만 잘 몰랐어요. 어떻게 법궤를 가지고 오는지에 대해서 아마 몰랐기도 했을 거고 알아도 그냥 그렇게 중요하게 생각을 안 했을 수도 있고요. 그래서 그만 그 웃사라는 사람이 수레에다가 이렇게 법궤를 모셔오다가 또 그걸 만지지 말라고 했는데 또 그걸 만졌다가 그 법궤 옆에서 바로 죽는 그런 참사가 있었습니다. 그러니까 1절에서부터 12절까지 11절까지는 그야말로 초상집이에요. 초상집 분위기예요. 그런데 13절부터는 완전히 또 잔치집 분위기예요. 완전히 축제 같은 그런 잔치집 분위기입니다. 그래서 이 전면과 후면을 잘 살펴보면 왜 우리는 이제 예배에 대해서 좀 생각을 하고 있기 때문에 예배를 어떻게 드렸길래 이렇게 초상집이 됐나? 아마 우리는 그렇게 아마 인정하지 않고 싶을지 몰라요. 예배가 초상집이 될 수도 있나? 네. 그런데 고린도 교회가 사실은 초상집 같았어요. 만찬을 행하는데 많은 사람들이 병이 들고 죽기도 하고 그런 모습을 우리가 고린도서 11장에서 보잖아요. 그 말은 뭐냐 하면 주의 만찬에 잘못된 태도로 잘못되게 참여했다는 것이죠. 그래서 그런 징계가 온 거예요. 그러니까 이 법궤는 말씀대로 잘 다루면 복이 되는 것이요. 여기 11절에 보면 오벳 에돔이라는 사람이 나오잖아요. 10절에 보면 다윗이 여호와의 귀를 옮겨 다윗성 자기에게로 메어가기를 즐겨하지 아니하고, 왜냐하면 그 우사가 죽는 그런 사건이 벌어졌기 때문에 이 다윗이 오히려 마음이 상하고 하나님께 분해하고 그래서 법궤를 다윗성으로 예루살렘으로 가져오기를 즐겨하지 않았다. 그래서 가드 사람 오벳 에돔의 집으로 메어갔다 그랬습니다. 이 가드 사람 오벳 에돔은 제가 분별할 때는 이것은 그 이스라엘 사람이에요. 어떤 분들은 이제 가드 사람이라고 했기 때문에 블레셋 땅에 가드라는 동네가 있어서 그 가드 사람으로 생각을 해서 오벳 에돔을 이방인으로 이렇게 생각하는 분들이 계십니다만 그러나 자세히 보면 이게 가드 사람이라는 게 블레셋에 있는 가드를 말하는 게 아니고 오벳 에돔은 가드림몬에서 출생을 했어요. 그래서 가드 사람이라고 얘기를 한 것이고
오벳 에돔은 그 레위 자손입니다. 고핫 자손이고 또 고핫의 손자 고라의 자손 중에 오벳 에돔이에요. 그리고 오벳 에돔의 그 자녀들은 그 성전 문지기 봉사를 하는 그런 일을 맡았던 사람이에요. 그러니까 오벳 에돔은 성전 문지기의 그런 조상이라고 볼 수가 있습니다. 그러니까 이게 레위 사람이에요. 이 사람이 그 법궤를 가져다가 잘 모셨는데 11절에 보니까 여호와의 궤가 가드 사람 오벳 에돔의 집에서 석 달을 있었는데 여호와께서 오벳 에돔과 그의 온 집에 복을 주시니라. 이거예요. 그러니까 우리가 드리는 예배를 가볍게 생각해서는 안 된다 하는 교훈을 우리에게 주는 거예요. 그래서 예배에 잘 합당하게 예배에 잘 참여하면 우리에게도 그런 복이 넘치게 되는 것이지만, 그러나 주의 만찬을 우리가 잘못 대하게 될 때는 우리는 하나님 앞에 징계를 받게 되는 것이죠. 그러니까 어떤 면에서는 상당히 이런 주의 만찬이나 이런 것에 대해서 우리가 굉장히 중요하게 예민하게 이렇게 다뤄야 되고 그렇게 생각할 필요가 있습니다. 우사의 사건에서 우리가 그걸 잘 발견할 수가 있습니다. 그런데 이제 이 6장 1절에서부터 12절까지의 말씀에 보면 거기는 뭐가 없느냐 하면 제사 지나는 게 없어요. 제사가 없어요. 한번 나중에 한번 읽어보시면 제사가 없으니까 제물도 없어요. 그런데 13절에서부터 나오는 그런 특징이 있습니다. 여호와의 궤를 맨 사람들이 6걸음을 가매. 앞에서 한번 실패했잖아요. 그러니까 아마 사람들이 조심스러웠던 것 같습니다. 한 발자국. 그때는 이제 수레에다 끌고 가는 게 아니에요. 하나님 말씀대로 제사장들이 어깨에 메고 이렇게 운반을 하는데, 한 걸음, 두 걸음, 세 걸음 이렇게 6걸음이 된 다음에 그 다음에 어떻게 했다고 기록이 되어 있습니까? 다윗이 소와 살진 송아지로 제사를 드리고 그랬습니다. 그러니까 이 뒤에 보면은 번제도 나오고 화목제도 나오고 또 거기에 떡을 또 건포도를 고기를 이렇게 백성들에게 나누어 주는 그런 장면이 나옵니다. 그러니까 예배에 있어서 아주 필수적인 그런 요소는 뭐냐 하면 제사라는 것이죠. 제물이라는 거예요. 우리 교회로 말하면 그 제물 되신 예수 그리스도를 상징하는 이건 떡과 잔이에요. 예수님께서 친히 제정하신 그런 떡과 잔입니다. 그것이 없으면 사실상 교회의 그런 예배라고 볼 수가 없죠. 형제님, 그러면 그거 그냥 만찬 예식 안 하고 그러고 예배 드릴 수는 없는 건가요? 그런 질문이 있을 수 있습니다. 저도 이제 그런 의문을 가졌었고, 아마 뭐 우리 젊은 우리 형제자매들 중에는 그런 또 판단이 예리하잖아요, 젊은 분들이. 그러니까 그런 이제 질문을 가질 수 있겠습니다. 그런데 고린도전서 11장 26절에 가보시면 한번 찾아보시면 좋겠습니다. 고린도전서 11장 26절. 같이 한번 읽겠습니다. 26절. 시작. 너희가 이 떡을 먹으며 이 잔을 마실 때마다 주의 죽으심을 그가 오실 때까지 전하는 것이니라. 너희가 이 떡을 먹으며 이 잔을 마실 때마다 언제까지요? 주의 죽으심을 그가 오실 때까지. 그가 오실 때까지 어떻게 해야 된다는 거예요? 떡을 먹으며 잔을 마셔야 된다는 거예요. 주님이 오실 때까지. 이게 하나님의 말씀이에요. 왜 이것을 하지 않으면 안 되느냐 하면
우리 사람들은요, 망각을 해요, 망각. 망각이 축복이라고도 말합니다. 세상에 어렸을 때부터 살면서 좋은 거 나쁜 거를 잊어버리지 않고 다 기억하면 그건 고역이겠죠. 잊어버리고 이렇게 하니까 또 다 사는 것이잖아요. 그런데 그렇기 때문에 사람들은 잊어버린다는 거예요. 과거에 어떻게 했는지, 하나님이 우리를 위해서 어떤 일을 행하셨는지 그걸 잊어버리는 게 우리 연약한 인간이라는 것이죠. 그래서 이스라엘 백성들이 그 요단강을 건널 때 그때도 법궤가 사용이 됐죠. 법궤를 메고 요단강에 물에 들어서니까 요단강이 갈라졌어요. 그래서 요단강을 건널 수가 있었는데 한 지파에 하나씩 그 요단강 건너는 그 중간에서 돌을 취해서 어깨에 매라고 그랬습니다. 그럼 전부 12개를 그 요단강 중간에 있는 그 돌을 매서 나온 거예요. 그래서 길갈에다가 그 12돌을 이렇게 세웠습니다. 왜 세웠겠습니까? 그 후손들은, 그 당시에 있었던 사람들은 그걸 기억하지만 그 후손들은 그 한 세대가 지나가면 다 잊어버리기 때문이에요. 그러니까 후손들이 생각할 때 이 돌은 뭐예요? 이게 뭔 뜻이에요? 왜 여기다 세워놨어요? 이렇게 묻는다는 거예요. 그럴 때 그 아이들에게 이스라엘이 요단을 건널 때 하나님께서 이렇게 요단을 갈라서 이렇게 구출했단다. 이것을 이야기해 주는 거죠. 그러면 이제 자녀들이 기억을 하듯이. 그렇기 때문에 우리는 이제 그걸 잘 잊기 때문에, 그래서 이런 그 떡과 잔을 통해서 주님을 기억하는 걸 언제까지요? 주님이 오실 때까지. 뭐 언제 오실지 몰라요. 그렇지만 하나님의 교회에는 반드시 이게 행해져야 하는 거예요. 그 좋았던 초대교회 때도 그렇게 했지 않습니까? 우리가 떡을 떼려 하여 모였더니, 떡을 떼는 게 모이는 가장 중요한 목적이었습니다. 그래서 기쁨과 순전한 마음으로 떡을 떼고 잔을 나누고, 이게 하나님의 교회의 그런 아주 중요한 그런 일이고 축복이었습니다. 그래서 그것을 행하면서 초대교회 성도들은 얼마나 기쁨에 차 있었을까, 이런 생각을 해봅니다. 그래서 이것은 반드시 그가 오실 때까지 해야 되는 것이다. 앞으로 10년, 20년, 30년 후에 주님이 오시더라도 말입니다. 여기에 있는 김형제나 뭐 이형제나 누구나 다 세상을 떠나고 없더라도 말입니다. 없더라도 말이에요. 하나님의 말씀을 기억하고 이것을 행해야 된다는 것입니다. 그리고 이게 우리 믿는 사람들의 이런 아주 기본적인 거잖아요. 기본적인 거. 아주 본질이잖아요. 본질. 떡과 잔, 예수님의 몸이 찢기고 피를 흘려지신 것은 우리 기독교의 이건 본질이에요. 본질. 그런데 이런 본질이 자꾸 변할 수 있다는 거죠. 그러니까 사람들이 그거 별로 안 좋아해요. 그러니까 한 달에 한 번 하다가 그 다음에 1년에 한 번 하고 1년에 2번 하고 이렇게 형식적으로 변하게 되는 거예요. 그런 위험성을 우리가 가지고 있습니다. 그래서 이런 예식을 반드시 교회 안에서는 행해야 한다 하는 것입니다. 그래서 여기 그런 여러 가지 그런 짐승들이 주어지고, 또 이런 일을 했을 때 주께 모든 백성이 각기 집으로 돌아가는데 모든 백성에게 여호와의 이름으로 축복하고, 이런 말씀이 나와요.
예배를 잘 드리면 참석하는 성도들이 은혜에 충만해서 축복을 받고 간다는 거예요. 축복을 받고 간다는 거예요. 그러니까 이스라엘 백성들이 떡 한 덩이씩 가지고 또 건포도 하나씩 가지고 고기 덩어리 하나 가지고 그리고 법궤를 모시고 나서 이렇게 갈 때 얼마나 흐뭇했을까? 얼마나 배부르고 거기서 하는 것만 그렇게 했다면 그렇지만 이제 집으로 돌아가면서 배불리 먹도록 그렇게 떡을 주고 건포도를 주고 이렇게 했다는 거예요. 그러니까 예배 시간에 참석해서 돌아갈 때는요, 이런 감정이 있어야 돼요. 이런 기쁨이 우리 속에 있어야 되죠. 그냥 떡 대신 그리스도로 내가 배불리고 이런 심정으로 돌아가야 돼요. 그런데 예배 시간에 예배를 안 드리면 이게 어떻게 되겠습니까? 이런 얘기는 참 하고 싶지 않습니다만 어떤 분들은 예배 시간에 휴대폰 만지는 분도 계시대요. 저는 못 봤습니다. 제가 만지는 경우도 있는데요. 저는 이제 중간에 그런 어떤 하게 될 일에 대해서 이제 집회를 맡으신 분들이나 사회 보시는 분들이나 이런 분들이 이제 계속 메시지를 이렇게 보내요. 그래서 그걸 보고 제가 소개를 또 해야 되고 그러니까 그런 목적으로 보는 경우는 있습니다. 또 성경 말씀을 찾아보기 위해서 보는 경우도 있습니다. 다른 분도 그렇겠죠. 다른 분들하고 카톡할 리가 없겠죠. 나를 위해서 그렇게 고난을 받으신 그 주님께 예배를 드리는데 다른 사람하고 카톡하는 사람은 없겠죠. 잘못 본 것일 거예요, 아마. 그러니까 이렇게 우리가 이제 잘못 이 예배에 대해서 너무 경하게 이렇게 대하는 것은 그건 우리의 영혼을 망치는 거예요. 우리에게 어떤 다른 병이 들거나 이런 징계가 없더라도 악을 행하는 각 사람의 영에게 환난과 곤고가 있겠다. 그 영이 영적으로 벌써 병들어 있는 거예요. 병들어가는 거예요. 그게 더 무서운 거예요. 그러니까 이 재물, 우리 주의 이 떡과 잔, 이것은 매우 소중하게 우리가 다뤄야 되고 소중한 그런 일이다 하는 것입니다. 그 다음에 두 번째로는 14절에 보시면 다윗이 여호와 앞에서 힘을 다하여 춤을 추는데 그때 다윗이 베옷을 입었더라. 이 앞에는 다윗이 왕복을 입었겠죠. 베옷 입었다는 말이 기록이 되어 있지 않습니까? 그러니까 이 두 번째는 벌써 이 다윗의 태도가 달라졌어요. 왕으로서의 그런 옷을 벗어버리고 베옷을, 에봇을 입었습니다. 에봇은. 그러니까 나는 아무것도 아니라는 뜻이에요. 그리스도로 인해서 내가 지금 여기에 있습니다 하는 그런 뜻이에요. 어떤 왕이 잔치를 배설을 했는데 많은 사람들이 잔치에 초대받아서 왔습니다. 그 중에 왕이 이렇게 둘러보니까 그 중에 한 사람이 그 예복을 입지 않았어요. 그러니까 뭐라고 얘기를 합니까? 12절에 보니까 마태복음 22장 12절에 보니까 이르되 친구여 어찌하여 예복을 입지 않고 여기 들어왔느냐 하니 그가 아무 말도 못하거늘. 그러니까 이 주의 만찬을 어떤 사람만 참여할 수 있느냐 하면 예복을 입은 사람만 참여할 수 있는 거예요.
이건 뭐 우리가 쉽게 이해가 되지 않습니까? 그리스도로 말미암은 그런 그리스도의 의의 옷, 그 옷을 입지 않은 사람은 거기 참여를 못하는 거예요. 참여해서는 안 되는 거고요. 13절에 임금이 사환들에게 말하되 그 손발을 묶어 바깥 어두운 데에 내던지라. 거기서 슬피 울며 이를 갈게 되리라 아니라. 결국은 이 잔치에 예복을 입지 않은 그런 사람들이 겪게 되는 그런 마지막 모습을 여기 기록을 해놓고 있습니다. 그러면 그것뿐이냐? 그렇지 않아요. 요한계시록 19장에 가보면 그 어린 양의 혼인잔치가 벌어지는 그런 모습을 기록하고 있습니다. 거기에 8절에 보니까 그에게 빛나고 깨끗한 세마포 옷을 허락하셨으니 이 세마포 옷은 성도들의 옳은 행실이로다. 옳은 행실이로다. 이렇게 기록을 하고 있습니다. 그럼 그리스도의 의를 우리가 입었는데 그런데 우리의 행실은 아무렇게 해도 되는 것이냐 하는 문제죠. 여기 보니까 그렇지 않은 거예요. 성도들의 옳은 행실, 세마포 옷을 성도들의 옳은 행실이라고 말하고 있습니다. 이것은 뭐 어떤 사람들이 또 해석을 해서 이거는 그 옳은 행실을 말하는 게 아니라 그리스도의 그런 의의 옷을 말하는 것이라고 설명합니다만은 저도 그런 것들 다 보고 또 2번, 3번 이렇게 보고 그랬지만 그러나 그렇게 해석할 수만은 없는 그런 말씀이었어요. 왜냐하면 우리는 고린도전서에서 그런 것을 보기 때문에 그렇습니다. 고린도전서에서 그런 것을 보기 때문에 그래요. 그러면 어이구야 무섭다. 어떻게 주의 만찬에 참여할 수 있겠나? 어느 누가 주의 만찬에 자유롭게 참여할 수 있겠나? 그런데 우리에게는 어떤 것이 있느냐 하면 믿는 사람들도 잘못을 하죠. 죄를 짓습니다. 그런데 하나님께서 뭘 주셨느냐 하면 그 용서받는 그런 자백하는 그런 것을 주신 거예요. 그 자백하고 회개하면 하나님이 다 용서하실 텐데 눈에 보이지 않는 하나님이시라 사람들이 그렇게 생각을 안 하나 봐요. 그래서 자백하지 않아요. 예수님께서 누가 잘못하면 70번씩 7번이라도 용서하라고 말씀을 하신 분이시잖아요. 그런데 우리가 하나님 앞에 잘못하고 난 후에 자백할 때 저는 믿보시고 의로사 우리 죄를 사하시며 모든 불의에서 우리를 깨끗게 하실 것이요. 이게 하나님의 약속이잖아요. 그러니까 그렇게 하면 되는 것인데 그걸 버리지도 않고 자백하지도 않고 이러면서 주의 만찬에 참여한다. 이게 문제라는 것이죠. 고린도전서 11장 31절을 한번 보시겠습니다. 고린도전서 11장 31절. 이것을 그 공동 번역으로 제가 읽어보겠습니다. 공동 번역으로 읽어보겠습니다. 우리가 먼저 우리 자신을 살핀다면 하나님의 심판은 받지 않을 것입니다. 32절에는 우리가 자신을 살피지 않기 때문에 하나님께 징계를 받는 것입니다. 그런 말씀이 32절에 기록이 되고 있습니다. 그러나 고린도 교회가 징계를 받은 것은 그 사람들이 자기를 살피지 않았기 때문이에요. 그리고 하나님 앞에 그것을 내놓고 자백하고 회개하고 그렇게 하지 않았기 때문이에요. 잘못한 것이 그게 참여하게
못하고 징계를 얻은 게 아닙니다. 그러니까 성경에 얼마든지 하나님께서 이런 우리에게 길을 열어 놓으시고, 그리고 우리로 하여금 하나님께 가까이 나가도록, 주의 만찬에 참여하도록 그렇게 말씀하신 거예요. 이것이 우리의 생활 속에서 이게 자리가 잘 잡힌다고 한다면, 그렇죠. 우리는 계속해서 그런 속에 있을 수 없습니다. 구원 얻은 신분은 이미 얻었어요. 그건 변하지 않아요. 취소될 수 없습니다. 그런데 여전히 구원을 이루어 나가는 것은 현재 진행형이에요. 그러니까 우리가 구원받은 하나님의 그 의, 오로지 그것만 생각한다면 이거 예배를 잘 드릴 수가 없게 되는 거예요. 우리 모임에 형제님들이 몇 분이세요? 전체가 400~500명이 되잖아요. 형제님들이 몇 분이세요? 근데 1년 내내 가도 한 번도 예배에 참여하지 않으시는 성도님들은 왜 그러신 거야? 저기 삼척 모임에 지난 여름에 갔다 왔잖아요. 거기에 노 형제님 한 분 계시죠? 박수영, 맞죠? 박수영 형제님이 계세요. 여기서는 예배 참여하는 거 한 번도 들은 적이 없어요. 그런데 그 모임은 다 해도 10명이 안 돼요. 그 모임에 가니까 이 형제님이 참여하지 않으면 아무도 참여하는 사람이 없는 거예요. 왜냐하면 사역하는 형제님하고 그 형제님하고 형제님은 둘밖에 없으니까. 그러니까 이 형제님이 예배에 참여를 하시더라고요. 정 여기서 어려우시면 삼척으로 가세요. 그러니까 1년 내내 가도 내가 형제인데 예배에 참여할 수 있는 자매님들은 입해놓고 한 번도 참여를 안 하시면 너무 어렵게 생각하시니까 그런 것 같아요. 막 너무 유창하게 해야 된다고 생각하니까 그런 것 같아요. 근데요, 하나님은 그런 거 받으시는 게 아니에요. 하나님은 우리 중심을 보시는 분이세요. 그러니까 한마디 두마디라도 우리 마음속에 있는 감사, 마음에 감동된 그런 말씀, 그 그냥 한마디 하셔도 좋은 거예요. 그래도 하나님이 즐겨 받으시는 거예요. 근데 어떻게 이렇게 맨날 하시는 분들만 계속해서 똑같은 분들만 하시는, 똑같은 분들한테 뭐라고 하는 거 아니에요? 여러분들마저 없으면 그냥 다 조용하게 될 거예요. 그리고 이 다윗이 이런 말씀을 했습니다. 막 그 법궤가 갈 때 이 다윗이 하나님 앞에서 13절에 보시면 다윗이 여호와 앞에서 힘을 다하여 춤을 추는데, 여호와 앞에서 했다 이런 말씀이 나와요. 여호와 앞에서 했다. 또 21절에 보시면 다윗이 미갈에게 이르되 이는 여호와 앞에서 한 것이니라. 미갈이 뭐라고 하니까요? 여보세요. 왕으로서 이렇게 채신머리도 없이 신하들 부인들 앞에서 그냥 몸을 내놓고 막 춤을 추고 어떻게 그렇게 하느냐고 판단을 하고 이야기를 했잖아요. 그러니까 이 미갈은 다윗이 지금 어떤 상태에서 어떤 심정으로 어떻게 지금 법궤를 대하고 있는지를 모르는 거예요. 과연 미갈이 얘기한 것처럼 그럴까요?
그렇게 창피한 것일까요? 그렇게 체면 차리고 있어야 되는 그런 걸까요? 그러니까 다윗이 미갈한테 얘기하는 말이에요. 다윗이 미갈에게 이르되 이는 여호와 앞에서 한 것이니라. 그가 내 아버지와 그의 온 집을 버리시고 나를 택하사 나를 여호와의 백성 이스라엘의 주권자로 삼으셨으니 내가 여호와 앞에서 뛰놀리라. 여호와 앞에서 했다는 거예요. 너는 지금 인간의 체면이나 인간들 앞에서 생각을 하는 것이지만 나는 여호와 앞에서 하는 것이라는 거예요. 예배는 누구 앞에 하는 거예요? 여호와 앞에 하는 거예요. 사람에게 보이려고 하는 거 아닙니다. 어떤 경우에는 감사를 하고 기도를 하는데 저분이 하나님께 기도하는 건지 사람에게 하는 건지 그 목적을 그게 불분명한 경우가 있어요. 그 뭐 흔한 경우는 아닙니다만 어떤 때 그런 때가 있습니다. 그러니까 우리가 예배를 드리는 건 하나님 앞에 나오는 거예요. 그냥 사람 보라고 하는 거 아닙니다. 그러니까 우리가 하나님 앞에 나오는 것처럼 하나님 앞에서 하는 것처럼 그렇게 했다는 거예요. 다윗이. 우리도 마찬가지입니다. 그래서 예배를 드릴 때는 나와 세상은 안 보여야 돼요. 나와 세상은 내려놓고 그것은 그냥 부인하고 나와 세상은 간 곳이 없고 구속한 주님만 보이는 거예요. 그게 예배예요. 그러면 감사가 어떻게 안 나오겠어요? 다른 사람들 뭐라고 할까? 다른 사람들이 어떻게 볼까? 다른 사람만 쳐다보고 있으니까 말이 안 떠지는 거예요. 입이 안 떠지는 거예요. 뭐 주님은 우리 마음을 다 아시는데요. 이렇게 얘기하든 저렇게 얘기하든 우리 중심을 보시는 주님이신데요. 그렇게 예배 드리는 것이죠. 예, 여기서 몇 가지, 세 가지 정도 이렇게 예배를 어떻게 잘 드릴 수 있나에 대해서 말씀을 드렸습니다. 예, 말씀을 잘 묵상을 하시고 에돔 사람들처럼 다윗처럼 그 백성들처럼 우리도 그런 예배가 되고 그런 예배에 참여하도록 그렇게 기도하시면